జిల్లాలోని గంధంగూడలో గన్ మిస్ ఫైర్ కలకలం రేపింది. గన్ మిస్ ఫైర్ పక్కనే ఉన్న ఓ ఇంట్లోని మహిళ కాలులోకి బుల్లెట్ దూసుకువెళ్లింది. మహిళకి తీవ్ర గాయమై ఇంట్లోనే కుప్పకూలింది. ఆర్మీ ఫైరింగ్ రేంజ్లో జవాన్లు ప్రాక్టీస్ చేస్తూ ఉండగా ఈ ఘటన చోటు చేసుకుంది. నెల రోజుల వ్యవధిలో రెండోసారి గన్ మిస్ ఫైర్ ఘటన చోటు చేసుకోవడం ఆందోళన కలిగిస్తోంది. మమ్మీ బట్టలు ఆరేస్తుంటే ఇట్లా సడన్గా బుల్లెట్ వచ్చి తాకింది, కాళ్ళకి తాకింది. ఇంకా అప్పుడే పోలీసు వాళ్ళకి చెప్తే పోలీసు వాళ్ళు వచ్చి మమ్మీకి చూసి ట్రీట్మెంట్ అయినా చేసేసి ఎంక్వైరీ చేసి మళ్ళీ హాస్పిటల్కి తీసుకెళ్ళినారు. మమ్మీ బట్టలు ఆరేస్తుంటే ఇట్లా సడన్గా బుల్లెట్ వచ్చి తాకింది, కాళ్ళకి తాకింది. ఇంకా అప్పుడే పోలీసు వాళ్ళకి చెప్తే పోలీసు వాళ్ళు వచ్చి మమ్మీకి చూసి ట్రీట్మెంట్ అయినా చేసేసి ఎంక్వైరీ చేసి మళ్ళీ హాస్పిటల్కి తీసుకెళ్ళినారు. మమ్మీ బట్టలు ఆరేస్తుంటే ఇట్లా సడన్గా బుల్లెట్ వచ్చి తాకింది, కాళ్ళకి తాకింది. ఇంకా అప్పుడే పోలీసు వాళ్ళకి చెప్తే పోలీసు వాళ్ళు వచ్చి మమ్మీకి చూసి ట్రీట్మెంట్ అయినా చేసేసి ఎంక్వైరీ చేసి మళ్ళీ హాస్పిటల్కి తీసుకెళ్ళినారు. ఇదే అంశానికి సంబంధించి మనకి పూర్తి సమాచారం అందించడానికి మా ప్రతినిధి కుమార్ సిద్ధంగా ఉన్నారు. కుమార్, థ్యాంక్ యూ గాయత్రి. నార్సింగ్ గంధంగూడలో మరొకసారి మిస్ ఫైర్ అయితే జరిగింది. ఒక ఇంట్లో మహిళ కాల్లోకి అయితే బుల్లెట్ దూసుకెళ్లడంతో ఆ మహిళ కూడా వెంటనే తీవ్ర గాయాలయ్యి వెంటనే ఇంట్లోనే కుప్పకూలిపోవడం జరిగింది. ముఖ్యంగా ఏదైతే గంధంగూడలోని ఒక ఆర్మీ ఫైరింగ్ రేంజ్ లోని జవాన్లు అయితే ప్రాక్టీస్ చేస్తుండగా ఈ ఘటన అయితే చోటు చేసుకుంది. ముఖ్యంగా ఈ నెల రోజు వ్యవధిలో కూడా ఇది రెండోసారి మిస్ ఫైర్ అవడం జరిగింది. గతంలో ఇదే గంధంగూడలోని ఏదైతే ఆర్మీ జవాన్లు ఫైరింగ్ రేంజ్ లో ప్రాక్టీస్ చేస్తున్న సమయంలో కూడా ఒక బుల్లెట్ డైరెక్ట్ నేరుగా అపార్ట్మెంట్ లో ఒక అద్దానికి అయితే తగిలింది. అప్పుడు ఎటువంటి ప్రాణ నష్టం కానీ ఎవరికి ఎటువంటి గాయాలైతే జరగలేదు. కానీ ఈ రోజు మరొకసారి ఆర్మీ ఫైరింగ్ రేంజ్ లో ఈ ప్రాక్టీస్ చేస్తున్న జవాన్లు ఏదైతే ఈ గన్ మరొకసారి మిస్ ఫైర్ అయ్యి ఒక మహిళ కాల్లోకి అయితే దూసుకెళ్ళింది. వెంటనే ఆ మహిళ కూడా అక్కడ కుప్పకూలిపోవడంతో అప్రమత్తమైన చుట్టుపక్కల వాళ్ళు కూడా ఇమీడియట్ గా ఆమెనైతే హాస్పిటల్ అయితే తరలించారు. ప్రస్తుతం ఆమెకి ఎటువంటి ప్రాణాపాయ పరిస్థితి లేదు కానీ కాళ్ళు మోకాలు కిందకైతే ఈ బుల్లెట్ దిగడంతోనే ఏదైతే స్వల్ప గాయాలైతే అయినాయి. ముఖ్యంగా ఇది రెండోసారి ఈ ఘటన రిపీట్ అయింది. ముఖ్యంగా అక్కడ ఉన్న స్థానికులు కూడా ఈ ఆర్మీ మిస్ ఫైరింగ్ సంబంధించి ఆ ప్లేస్ మార్చుకోవాలంటూ కూడా ఫ్యామిలీస్ ఉన్న ఏరియాస్ లోని ఇలాంటి మిస్ ఫైర్ కావడంతో ప్రాణ నష్టం జరిగే అవకాశం ఉందంటూ కూడా వాళ్ళు కూడా ఆవేదన వ్యక్తం చేస్తున్నారు. ఈ నేపథ్యంలోనే మొత్తం ఏదైతే ఇది రెండోసారి ఈ ఘటన జరగడంతో కూడా ఆర్మీ అధికారులు కూడా దీనిపై సమాచారం ఇచ్చినట్లు కూడా తెలుస్తుంది. రైట్, థ్యాంక్ యూ కుమార్.